咁大咁隆重嘅舞台。呢首歌叫做《Dreamer》夢想者。我哋當初寫呢首歌嘅時候，除咗激勵我哋自己之外咧，我哋亦都想將我哋呢種心情分享俾大家，即係如果你而家有夢想，你又有激情，你就去追，就係咁啦。跟住你哋呢首係一首比較安靜嘅歌啦。咁我希望你哋可以用心去體會我哋想傳達俾你哋嘅一種精神。開始。若是站在這裡，亦得不到心中所愛，為何不笑着從頭來過？想起了那段舊曲調，想跟着節奏，想識你跳。將得到過的一概償還，唯獨這夢想仍未腐化。無人拍掌，拋開所有拘束，率性自由，抬頭望去，帶着滿天星辰，節夜遠走，彈着舊吉他，握緊聲線，來相一。想識你跳方法，想得到過的一概償還，唯獨這夢想亦未腐化。就算要將當初所有光陰稿説回流，仍然無悔，帶着我的激情繼續遠走，彈着舊吉他，聲線來相一片，狂奔沒遇上，怎算是可笑？狂奔沒遇上，不算是可笑。Thank you。然之後預祝今次